హలో ఎవ్రీవన్, వెల్కమ్ టు బామ్మ బొటిక్. ఇప్పుడు కొన్ని యూఎస్ క్లయింట్స్వి పిల్లలవి లంగా జాకెట్లు ఉన్నాయి, అవి చూపిస్తాను చూడండి. బెనారస్వి ఇవి చాలా బాగుంది అండ్ కలర్ కాంబినేషన్ చాలా చాలా బాగుంది. ఎల్లోకి మస్టర్డ్ ఎల్లోకి గ్రీన్ కలర్ వేసుకుంటే బుట్టు బొమ్మలాగా ఉంటుంది. ఇది ఫస్ట్ వన్. ఇంకోటి చాలా స్టైలిష్గా, చాలా ఎలిగెంట్గా, చాలా చాలా బాగుంది. ఇది కూడా మంచి గ్రీన్ కలర్, పిస్తా గ్రీన్ కలర్, ఆర్గంజా మీద వర్క్, ఫుల్ వర్క్ వచ్చింది. చిన్న చిన్న పిల్లలు కనుక వేసుకుంటే చాలా బాగుంటారు బుట్ట బొమ్మలాగా. దాంట్లోనే సేమ్ పింక్ కలర్, పింక్ కూడా చాలా బాగుంది. ఇంకోటి డిఫరెంట్గా కోట్ మోడల్ అనమాట. ఇది కూడా బనారస్ స్టైలే, ఇలా కోట్ మోడల్ వస్తుంది, బాగుంటుంది చాలా.